your destiny in Christ. ఆ క్రీస్తులో నీ యొక్క గమ్యాన్ని ప్రవచనం తెలియజేస్తుంది. మీకా chapter 5 verse 2 says about birth of Jesus Christ. మీకా 5:2 చెప్తుంది. 5:2 అది యేసుక్రీస్తు యొక్క జననం గురించి చెప్తుంది. It says that Jesus shall be born in the village of Bethlehem. బెత్లెహేము అనే గ్రామంలో యేసుక్రీస్తు జన్మిస్తాడని చెప్తుంది. It was revealing about the birth and the destiny of Jesus Christ. క్రీస్తు జననము మరియు ఆయన యొక్క గమ్యాన్ని గురించి ఇక్కడ చెప్తుంది. As exactly it was prophesied, he was born in the village of Bethlehem. ప్రవచించిన విధంగానే ఆయన అట్లాగే జరిగింది అక్కడ. Hallelujah. Hallelujah. What prophecy will do? ఆ ప్రవచనం ఏం చేస్తుంది? Prophecy will reveal about your destiny. ఆ ప్రవచనము నీ యొక్క గమ్యాన్ని గురించి తెలియజేస్తుంది. And that is the reason you have to seek for your prophecy. అందుకనే మీరు మీ యొక్క ప్రవచనం గురించి మీరు ఎదురు చూడాలి. Hallelujah. Hallelujah. I start to say that many do not know what is the purpose of God in their life. చాలా మందికి వారి జీవిత యొక్క గమ్యం ఏంటో వారు తెలుసుకోలేకపోతారు. They just come to church and they go. వాళ్ళు చర్చికి వస్తారు, వెళ్తారు. And they live a nominal Christian life. వారు నామకార్యంగా జీవిస్తారు. When struggle comes, they cry out to God. ఏదైనా సమస్య వచ్చినప్పుడు దేవుని ఎదుట మొరపెడతారు. They want God to solve their problem. దేవుడు వారి సమస్యలను తీర్చాలనుకుంటారు. God will solve their problem. దేవుడు వారి సమస్యలను తీరుస్తాడు. But you have to walk in your destiny. కానీ నువ్వు నీ యొక్క గమ్యం వైపు నువ్వే నడవాలి. No matter how much money you make, whatever you do, it doesn't matter in the end. ఏం చేసినా నీకు ఎంత డబ్బున్నా అది లెక్కలోకి రాదు. When you die and stand before Christ, you have to give an account of what you have done for his kingdom. Or nu chanipoyi devuni edata nilabadinappudu nu chesina pradha nimathunu lakka cheppalsi untundi. Hallelujah. Hallelujah. And that is the reason you have to get your prophecy. Andukane meeru mee yokka pravachanam meeru pondukovali. Hallelujah. Hallelujah. What prophecy reveals in your life? Aa pravachanam mee jeevithalo em vidudala chestundi? Prophecy will reveal about your calling and about your ministry. Aa pravachanamu mee paricharya gurinchi లేదా మీ పిలుపును గురించి తెలియజేస్తుంది. This is very important. ఇది చాలా ప్రాముఖ్యము. You need to understand what is the call of God in your life. అన్ని జీవితంలో దేవుని యొక్క పిలుపు ఏంటో నువ్వు తెలుసుకోవాలి. You have to know for what purpose God has called you. ఆ దేవుడిని ఎందుకు పిలిచాడో, ఏ ఉద్దేశం చేత పిలిచాడో తెలుసుకోవాలి. Many Christians say, why I am not successful in my life. నా జీవితంలో ఎందుకు నేను విజయం సాధించట్లేదు అనుకుంటారు. Why I am not successful in my business. నా వ్యాపారం నేను ఎందుకు విజయం చూడడం లేదు. Why I am not successful in my career. నా ఉద్యోగంలో నేను ఎందుకు విజయంగా ఉండడం లేదు. One of the reason is maybe you are not living according to your calling. ఓ నీకని పిలుపుని మేరకు నువ్వు జీవించడం లేకపోవచ్చు. When God wants you to stay in some place, you are staying in other place. ఓ నువ్వు దేవుడు ఒక చోట ఉండమంటే నువ్వు మరొక చోట ఉండి ఉండొచ్చు. When God wants you to do something, you are doing something else. దేవుడు ఒకటి చేయమంటే నువ్వు మరొకటి చేస్తా ఉన్నావు. And because you are not living and doing according to the call of God, and therefore you do not have success in your life. అవును, దేవుని పిలుపు మేరకు నువ్వు జీవించడం లేదు గనక నీ జీవితంలో విజయం లేదు. In the book of Genesis, God gave a prophecy about Jesus. ఆది కాండములో ఆ దేవుడు యేసుక్రీస్తు గురించి ఒక ప్రవచనం ఇచ్చాడు చూడండి. Genesis 3:15. ఆ 3:15. God says, I will put enmity between you and woman, and between your seed and her seed, and he shall bruise you on the head, and you shall bruise him on the heel. మరియు నీకును స్త్రీకిని నీ సంతానమునకును ఆమె సంతానమునకు వైరము కలగజేసేదను, అది నిన్ను తల మీద కొట్టును, నీవు దానిని మడిమె మీద కొట్టుదని చెప్పాను. Here God is talking about the calling and the ministry of Jesus Christ. ఇక్కడ దేవుడు క్రీస్తు యేసు యొక్క పిలుపును ఆయన యొక్క పరిచర్య గురించి చెప్పబడింది. God is saying when Jesus comes, he will destroy the works of the devil. యేసుక్రీస్తు వచ్చినప్పుడు సాతాను యొక్క క్రియలన్నిటిని లయపరుస్తాడని ఇక్కడ బైబిల్ చెబుతుంది. Why Jesus came into this world? ఎందుకు దేవుడు ఈ లోకంలోకి వచ్చాడు? Why Jesus died on the cross of Calvary? ఎందుకు ఆయన కల్వరి శిలువలో చనిపోయాడు? It is to destroy the works of the devil. ఎందుకంటే సాతాను యొక్క క్రియలను ఆయన నాశనం చేయడానికి. Look at 1 John chapter 3 verse 8.
మొదటి యోహాను 3:8 చూడండి. బైబిల్ ఇస్ సేయింగ్ హియర్ దట్ ద వన్ హూ ప్రాక్టీసెస్ సిన్ ఇస్ ఆఫ్ ద డెవిల్ ఫర్ ద డెవిల్ హస్ సిన్ ఫ్రమ్ ద బిగినింగ్ బట్ ద సన్ ఆఫ్ గాడ్ హస్ అపియర్డ్ ఫర్ దిస్ వెరీ పర్పస్ టు డిస్ట్రాయ్ ద వర్క్స్ ఆఫ్ ద డెవిల్. మా అపవాది మొదటి నుండి పాపం చేయుచున్నాడు గనక పాపం చేయువాడు అపవాది సంబంధి. అపవాది యొక్క క్రియలను లయపరచుటకై దేవుని కుమారుడు ప్రత్యక్షమాయెను. అండ్ బైబిల్ సేస్ దట్ సన్ ఆఫ్ గాడ్ కేమ్ ఫర్ దిస్ వెరీ పర్పస్. ఆ దేవుడు ఈ లోకానికి ఒక ఉద్దేశం చేత రావచ్చాడు. వాట్ ఇస్ హర్ పర్పస్? ఆ ఉద్దేశం ఏంటి? టు డిస్ట్రాయ్ ద వర్క్స్ ఆఫ్ ద డెవిల్. ఆ సాతాను యొక్క క్రియలన్నిటిని లయపరచడానికి వచ్చాడు. దట్ ఇస్ హిస్ కాలింగ్. అదే ఆయన పిలుపు. దట్ ఇస్ హిస్ డెస్టినీ. అదే ఆయన గమ్యము. ఫర్ దట్ రీజన్ దట్ జీసస్ came into this world. అందుకని ఆయన ఈ లోకలోనికి వచ్చాడు. హల్లెలూయా హల్లెలూయా. The prophecy that God gave in Genesis chapter 3 verse 15 reveals about the calling and the destiny of Jesus Christ our Lord. ఆదికాండము 3:15 లో యోబడన ప్రవచనము యేసుక్రీస్తు యొక్క గమ్యాన్ని గురించి తెలియజేయబడింది. As the way the prophecy was revealed about Jesus, let prophecy reveal about your calling and destiny in the name of the Lord. ఏ విధంగా అయితే యేసు జీవితంలో ప్రవచనము ఒక నెరవేర్పుగా ఉన్నదో అదే విధంగా నీ జీవితంలో కూడా ప్రవచనం ఒక నెరవేర్పుగా ఉంటుంది. Ladies and gentlemen, let me tell you this. ఓ సహోదరులారా దీన్ని చెప్పనివ్వండి. You will not be successful unless you walk in the calling of God. ఆ దేవుని యొక్క పిలుపు మేరకు నువ్వు నడవకపోతే నువ్వు ఆ జీవితం జీవించలేవు. When I'm talking about calling, I'm not talking necessarily about calling to the ministry. ఓ నేను కేవలం పరిచర్య కోసం నేను మాట్లాడడం లేదు. యు మే బి కాల్డ్ యాస్ ఏ డాక్టర్. అవును డాక్టర్ గా పిలవబడవచ్చు. యు మే బి కాల్డ్ యాస్ ఏ ఐఎస్ ఆఫీసర్. అవును ఐఎస్ ఆఫీసర్ గా పిలవబడి ఉండొచ్చు. యు మే బి కాల్డ్ యాస్ ఏ బిజినెస్ మ్యాన్. ఒక వ్యాపారవేత్తగాను పిలవబడి ఉండొచ్చు. యు మే బి కాల్డ్ యాస్ ఏ ఆర్టిస్ట్. నీవు ఒక ఆర్టిస్ట్ గా ఉండవచ్చు. వాట్ ఎవర్ యువర్ కాల్ మే బి, ఇట్ ఇస్ యువర్ రెస్పాన్సిబిలిటీ టు ఫైండ్ అవుట్ వాట్ is the call of God in your life. నువ్వు ఏది చేస్తున్నప్పటికీ నే నీ జీవితంలో దేవుడు కలిగిన పిలుపు ఏంటో నువ్వు తెలుసుకోవాలి. Don't think that whatever you do the blessing shall follow you. నేను ఏది చేసినా అది నాకు ఆశీర్వాదాలు వస్తుందని అనుకోవద్దు. What Deuteronomy 28 says? అక్కడ దేవదేశ గ్రంథం 28 ఏం చెప్తుంది? If you listen to the voice of the Lord your God, these blessings shall come upon you. నీ దేవుడైన యెహోవా ఆజ్ఞలు గైకొంటే ఈ ఆశీర్వాదాలు నీ మీదకు వస్తాయని చెప్తుంది. So you have to listen to the voice of God about your calling. అను దేవుని మాట వినడమే అది నీ అది ఒక దేవుని యొక్క పిలుపు. హల్లెలూయా హల్లెలూయా. When you walk in the calling of God, I will tell you, ladies and gentlemen, success shall follow you. అను దేవుని పిలుపు మేరకు నువ్వు జీవిస్తే జయ జీవితము నీదే. Blessing shall follow you. ఆశీర్వాదము నిన్ను వెంబడిస్తాయి. You don't need to follow the blessing of God. నువ్వు ఆశీర్వాదాలను వెంబడించిన అవసరం లేదు. Because you are following the call of God, blessing of God shall follow you. నువ్వు ఎందుకంటే నువ్వు దేవుని పిలుపు మేరకు నువ్వు జీవిస్తావు గనక దేవుని ఆశీర్వాదాలు నిన్ను అనుసరిస్తాయి. Hallelujah. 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 Oh, prophecy reveals the blessing, releases the blessing of God. ప్రవచనము దేవుని యొక్క ఆశీర్వాదాలను విడుదల చేస్తుంది. And secondly, prophecy reveals about your destiny. ఆ ప్రవచనము నీ యొక్క గమ్యాన్ని గురించి తెలియజేస్తుంది. And thirdly, prophecy reveals about your calling and ministry. అమ్మా మూడవదిగా ప్రవచనము నీ యొక్క పిలుపు నీ యొక్క పరిచర్య గురించి తెలియజేస్తుంది. Fourth, prophecy reveals about coming danger. ఆ ప్రవచనము రాబోయే ప్రమాదాలను గురించి కూడా తెలియజేస్తుంది. This is very important. ఇది చాలా ప్రాముఖ్యమైనది. You do not know what the devil has planned against you. నీకు వ్యతిరేకంగా సాతానుడు ఏం ఆలోచిస్తున్నాడో నీకు తెలియదు. You do not know what sickness is trying to attack you. నీకు ఏ రోగము దాడి చేయబోతుందో నీకు తెలియదు. You do not know what accident is waiting for you. నీ కోసం ఏ ప్రమాదము పొంచి ఉన్నదో నీకు తెలియదు. You do not know what financial problem is trying to attack you. ఏ అర్థక సమస్య నిన్ను దాడి చేస్తుందో అది నీకు తెలియదు. But the good news is
prophecy will reveal about the coming danger. ఒక మీకు శుభవార్త ఏంటంటే ప్రవచనము మీకు రాబోయే ప్రమాదాలన్నిటిని తెలియజేస్తుంది. Share with me, let prophecy reveal about coming danger. మీరు నాతో చెప్పండి, ప్రవచనము రాబోయే ప్రమాదాలన్నిటిని తెలియజేస్తుందని చెప్పండి. Turn your Bibles to book of Acts 11:27-28. అపొస్తల కార్యము 11:27-28 చూడండి. There was a prophet named Agabus. అగబా అనే ప్రవక్త ఉన్నాడు. Acts 11:27. అపొస్తల కార్యము 11:27-28. Now at this time some prophets came down from Jerusalem to Antioch. One of them named Agabus and stood up and began to indicate by the Holy Spirit that there would be certainly be a great famine all over the world, and this took place in the reign of Claudius. వారిలో అగబు అను ఒకడు నిలబడి భూలోకమంతట గొప్ప కరువు రాబోచున్నదని ఆత్మ ద్వారా సూచించెను. అది క్లౌడియ చక్రవర్తి కాలమందు సంభవించెను. Bible says that some prophets came from Antioch to యెరూషలేం నుండి అంతియోకుకు ఒక ప్రవక్త వచ్చాడని బైబిల్ చెబుతుంది. అండ్ వన్ ఆఫ్ ద ప్రొఫెట్స్ నేమ్ ఇస్ నేమ్డ్ అగబస్. ఆ ప్రవక్తలలో ఒక ప్రవక్త పేరు అగబు. As they were in prayer meeting and suddenly the spirit of prophecy took over him. వారు ప్రార్థనలో ఉన్నప్పుడు ప్రవచన ఆత్మ అతన్ని ఆవరించింది. And he stood up and he prophesied. అతను లేచి నిలబడి ప్రవచించాడు. What did he prophesy? ఏం ప్రవచించాడు? He said that suddenly there would be a great famine in the entire world. ఈ లోకమంతట గొప్ప కరువు రాబోతుందని చెప్పాడు. And Bible says he suddenly took place in the reign of Claudius. ఆ క్లౌడియ చక్రవర్తి కాలంలో అది నెరవేరబడిందని బైబిల్ చెబుతుంది. The prophecy revealed about the coming danger. ఆ ప్రవచనము రాబోయే ప్రమాదాల గురించి చెబుతుంది. When prophecy reveals about the coming danger, you need to understand that it is not God who planned out the coming danger. ఆ రాబోయే ప్రమాదాలను ప్రవచనము చెప్పినప్పుడు అది దేవుడు చేస్తున్నది కాదు. Jesus said in John 16 that you will have tribulation in this world. మీకు ఈ లోకంలో మీకు గొప్ప శ్రమ అని జీసస్ చెప్పాడు. Oh, but take courage. I have overcome the world and you will also overcome. కానీ నేను ఈ లోకాన్ని జయించాను గనక మీరును జయిస్తారు అని చెప్పి అన్నాడు. When Jesus was prophesying about the coming tribulations, it is not that it is Jesus who was bringing those tribulations into your life. శ్రమలు వస్తాయని ప్రభు చెప్పినప్పుడు అది దేవుడికి వచ్చేది కాదు, కానీ ఆ శ్రమలు దేవుడికి వచ్చిన శ్రమలు నీకు కూడా వస్తాయి అని చెప్పి ప్రవచించాడు ఇక్కడ. And there was a famine all over the world. ఆ లోకమంతట గొప్ప కరువు ఉన్నది అక్కడ. And this famine was primarily targeting the Christians in Jerusalem. ఈ కరువు యెరూషలేములో ఉన్న ప్రతి క్రైస్తవుల వరకు వెళ్ళింది. Because the devil targeted the believers in the area of Samaria and Judea and Jerusalem. ఇక్కడ సాతన్ యొక్క గురి ఏంటంటే ఈ కరువు యూదయ సమరయ వరకు వెళ్ళాలని అనుకున్నాడు. And because gospel was spreading from these places. ఎందుకంటే సువార్త ఈ ప్లేస్ ఈ ప్రాంతమంతా వ్యాపించింది. So devil planned out to attack those people with a great famine. అందుకనే సాతానుడు ఈ కరువు చేత వారిని బాధించాలని అనుకున్నాడు. But praises be to God. కానీ దేవునికి స్తోత్రం. Oh, prophet was there. ఆ ప్రవక్తలు ఉన్నారు అక్కడ. Prophet revealed about the coming famine. ఆ ప్రవక్తలు రాబోయే కరువు గురించి చెప్పారు. Then immediately what did the church do? అక్కడ సంఘం ఏం చేసింది? In verse 29 Bible says that disciples gathered and gave some donation to the poor believers. శిష్యుల్లో ప్రతి ఒక్కరూ తమ శక్తి కొలది సహాయం చేశారు పేదవారి కోసం. Believers with famine. సాతానుడు విశ్వాసుల్ని దాడి చేయడానికి కరువు చేత దాడి చేయడానికి పథకం పన్నాడు. But God was raising up donation to support his people. కానీ దేవుడు వారికి సహాయం చేయడానికి కొంతమందిని లేపాడు. Hallelujah. Hallelujah. Ladies and gentlemen, this is the reason you have to believe the prophecy of God. అందుకనే మీరు దేవుని యొక్క ప్రవచనాన్ని మీరు నమ్మాలి. Start to say that many will start crying out to God after the devil and problems start attacking them. వారు దేవుడి దగ్గర
వారు ఏడ్చినప్పటికీ సాతానుడు వాళ్ళని దాడి చేస్తూనే ఉంటాడు. People start crying out to God after problems start attacking them. వారి శ్రమలు సమస్యలు దాడి చేసిన తర్వాత వాళ్ళు దేవుడి దగ్గర బలపడుతూ ఉంటారు. But how good it is that if you know your problems beforehand and escape them. మీకు రాబోయే ప్రమాదం సమస్య మీకు ముందే తెలిస్తే మీరు దాని నుంచి తప్పించుకోవచ్చు. హల్లెలూయా, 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 హల్లెలూయా. దేర్ వాస్ ఎ లేడీ హూ కేమ్ టు అవర్ ప్లేస్ ఫర్ ప్రేయర్. ఒక స్త్రీ మా దగ్గరకు ప్రార్థన కోసం వచ్చింది. అండ్ సడన్లీ ద హోలీ స్పిరిట్ షోడ్ మీ యాస్ ఐ వాస్ ప్రొఫెసైయింగ్ దట్ ఎ స్పిరిట్ ఆఫ్ డెత్ వాస్ ఫాలోయింగ్ హర్. నేను ఆమెకి ప్రార్థించి ప్రవచించేటప్పుడు మరణపు దురాత్మ ఆమెని వెంబడిస్తుందని తెలుసుకున్నాను. ఐ ప్రొఫెసైడ్ that devil has planned to kill her just within 2 months. ఒక రెండు నెలల్లో సాతానుడు అతని ఆమెని చంపాలని ప్లాన్ చేశాడని నాకు తెలిసింది. So I prophesied about the problems that she has in her life. ఆమె జీవితంలో ఉన్న ప్రతి సమస్యల గురించి నేను ప్రవచించాను. I prophesied about the addictions that she is under. ఆమె అమ్మకున్న వ్యసనాల గురించి చెప్పాను. But I told her that devil has planned to kill you in 2 months. కానీ నేను ఆమె రెండు నెలలు నువ్వు చనిపోతావు సాతాను నేను చంపుతాడని చెప్పాను. Can I pray for you? నేను నీకోసం ప్రార్థన చేయనా అన్నాను. But that lady refused. కానీ ఆమె తిరస్కరించింది. She doesn't want me to pray for her. ఆమె నన్ను ప్రార్థన చేయొద్దు అంది. She went off. ఆమె వెళ్ళిపోయింది. But you know what happened? తర్వాత ఏం జరిగిందో మీకు తెలుసా? She died just exactly as I prophesied within the span of 2 months. నేను ఏ విధంగా అయితే ప్రవచించానో అదే సమయం రెండు నెలల టైంలో ఆమె చనిపోయింది. She got heart attack and on the spot she died. ఆమెకి గుడ్డిన పొచ్చి అప్పుడే చనిపోయింది. She was not an old woman. ఆమె ముసలదేమీ కాదు. She was below 40 years. ఆమె 40 సంవత్సరాల లోపే ఉంటుంది. But the devil has planned to kill her. కానీ సాతానుడు ఆమెని చంపాలని ప్లాన్ చేశాడు. But God has planned to reveal about the coming danger through prophecy. ప్రవక్తల ద్వారా ప్రవచనం ద్వారా రాబోయే ప్రమాదాలని దేవుడు తప్పించాలని చూస్తున్నాడు. But because she did not believe the prophecy, God was helpless to help her. ఆమె ప్రవచనం నమ్మలేదు కాబట్టి దేవుడు కూడా ఆమెకి సహాయం చేయలేకపోయాడు. You need to understand this, ladies and gentlemen. దీన్ని అర్థం చేసుకోవాలి సహోదరి సహోదరులారా. Just because God reveals about the coming danger doesn't mean that it will be escaped automatically. ఆ దేవుడు ఏదైనా రాబోయే ప్రమాదాన్ని చూపించినప్పుడు దానికి అదే తప్పిపోతుందని మీరు అనుకోవద్దు. No. కాదు. You have to believe the prophecy. మీరు ప్రవచనాన్ని మీరు నమ్మాలి. You have to say, Lord, I will come out of this. దీంట్లో నుంచి బయటికి రావాలి ప్రభువా అని మీరు అనాలి. యూ హావ్ టు అగ్రీ విత్ ద ప్రొఫెట్ ఆఫ్ గాడ్. ప్రవక్తల మాటకు మీరు అంగీకరించాలి. దెన్ యూ విల్ సీ ద డెలివరెన్స్ ఆఫ్ గాడ్ ఇన్ యువర్ లైఫ్. అప్పుడే మీ జీవితంలో దేవుని యొక్క విడుదలను పొందుకుంటారు. షే విత్ మీ. నాతో చెప్పండి. లార్డ్ ప్రభువా, ఐ బిలీవ్. నేను నమ్ముతాను. యువర్ ప్రొఫెసీ. నీ యొక్క ప్రవచనాన్ని నేను నమ్ముతాను. హల్లెలూయా, హల్లెలూయా. ఫిఫ్త్, ఐదవది, ప్రొఫెసీ రివీల్స్ అబౌట్ యువర్ బ్రేక్ త్రూ. ప్రవచనము నీ యొక్క అభివృద్ధి గురించి చెప్తుంది. Prophecy will reveal about the breakthrough that God will bring in your life. ఆ దేవుడు నీ జీవితంలోకి తీసుకురాబోయే గొప్ప అభివృద్ధి గురించి ప్రవచనం చెప్తుంది. Turn your Bible to Gospel of Luke chapter 24:48-49. లూకా సువార్త 24 చూడండి. 48-49. ఆ 48-49. You are, Jesus is saying, you are witnesses of these things. And behold, I am sending forth the promise of my Father upon you. And but you are to stay in the city until you are clothed with power on high. ఇదిగో నా తండ్రి వాగ్దానం చేసినది మీ మీదకు పంపుచున్నాను. మీరు పైన శక్తి పొందే వరకు ఈ పట్టణంలో నిలిచి ఉండండి వారితో చెప్పాను. అండ్ జీసస్ వాస్ ప్రొఫెసింగ్ అబౌట్ ఎ బ్రేక్ త్రూ విచ్ విల్ కమ్ ఇన్ టు దేర్ లైఫ్. వారి జీవితంలో ఒక రాబోయే గొప్ప అభివృద్ధి గురించి దేవుడు ఇక్కడ ప్రవచనం చెప్పి ప్రవచిస్తున్నాడు. హి వాస్ ప్రొఫెసింగ్ అబౌట్ ద కమింగ్ ఆఫ్ ద హోలీ స్పిరిట్. ఆయన రాబోయే పరిశుద్ధాత్మ గురించి చెప్తున్నాడు. అండ్ హి సెడ్ డు నాట్ గో ఎనీవేర్, స్టే ఇన్ జెరూసలేం. యెరూషలేములో మీరు ఉండండి, మీరు ఎక్కడికి వెళ్ళొద్దని చెప్పాడు. యు విల్ హావ్ ఎ గ్రేట్
breakthrough in your life. కానీ మీ జీవితంలో మీకు గొప్ప అభివృద్ధిని చూస్తారని చెప్పాడు. You will receive the Holy Spirit. ఆ మీరు పరిశుద్ధాత్మను పొందుకుంటారు. And just as Lord prophesied, the disciples waited in Jerusalem. యేసు ప్రభు ప్రవచించిన విధంగానే శిష్యులు యెరూషలేములో ఎదురు చూశారు. We know that the Holy Spirit came down on them on the day of Pentecost. మనకు తెలిసిన విధంగా పెంతెకోస్తు దినమున పరిశుద్ధాత్ముడు వారి మీదకి వచ్చాడు. You know what happened on the day of Pentecost? పెంతెకోస్తు దినమున ఏం జరిగిందో అది మీకు తెలుసు. One sermon by 3,000 people were saved. ఒక నెలలోనే 3,000 మంది రక్షింపబడ్డారు. In one day 3,000 people were saved. ఒక్క రోజు మాత్రమే 3,000 మంది రక్షింపబడ్డారు. హల్లెలూయా. Hallelujah. Thank you, Jesus. Prophecy will reveal about the breakthrough. ఇది అభివృద్ధి కొరకైన ప్రవచనము. You may be going through some tough time. మీరు చాలా సమస్యలు గురించి మీరు వెళ్ళచ్చు. You may have sickness. మీకు రోగం ఉండొచ్చు. You may have some financial problem. మీకు ఆర్థికపరమైన సమస్యలు ఉండొచ్చు. You may have tough times. మీకు చాలా ఇబ్బందికరంగా ఉండొచ్చు. You don't know what to do. ఏం చేయాలో మీకు అర్థం కాదు. You may not know where to go. ఎక్కడికి వెళ్ళాలో కూడా మీకు తెలియదు. But prophecy will reveal about the breakthrough God will bring in the midst of your problems. మీ సమస్యల మధ్య దేవుడు తీసుకురాబోయే గొప్ప అభివృద్ధి గురించి ప్రవచనం చెబుతుంది. Jesus died and resurrected and went to heaven. దేవుడు చనిపోయి తిరిగి లేచి పరలోకానికి వెళ్ళాడు. Now disciples don't know what to do. కానీ సభా శిష్యులకు ఏం చేయాలో తెలియదు. They were just staying in Jerusalem. వారు యెరూషలేములోనే ఉన్నారు. If they go out they may be hanged and cross just like Jesus. వారు ఒకవేళ బయటికి వెళ్తే క్రీస్తు లాగానే వారు చంపబడేవాళ్ళు. They were in problem. వారు సమస్యల్లో ఉన్నారు. They were in persecution. వారు శ్రమల్లో ఉన్నారు. They could not do their business. వారు వ్యాపారం వారు చేసుకోలేకపోతున్నారు. They do not know what to do. వారికి ఏం చేయాలో వారికి అర్థం కావడం లేదు. They do not know where to go. ఎక్కడికి వెళ్ళాలో కూడా తెలియదు. But Jesus prophesied about the breakthrough. కానీ యేసు రాబోయే గొప్ప అభివృద్ధి కోసం దేవుడు ప్రవచించాడు. When the Holy Spirit came upon them, everything has changed in their life. పరిశుద్ధాత్మను వారి మీదకి రాగానే ప్రతిదీ మారిపోయింది వారి జీవితంలో. Oh, tonight I prophesy a breakthrough in your life. ఓ ఈ రాత్రి కాల సమయంలో గొప్ప అభివృద్ధిని మీ జీవితంలోకి రావాలని చెప్తున్నాను. You may be in confusion. మీరు తికమకలో ఉండొచ్చు. You may not know what to do. ఏం చేయాలో మీకు తెలియకపోవచ్చు. But I'm releasing a prophecy that you will come out of your problem in the name of the Lord Jesus. మీరు ఆ శ్రమల నుంచి మీరు బాధల నుంచి మీరు బయటికి రావాలని యేసుక్రీస్తు నామములో నేను ప్రవచిస్తున్నాను. There was a man who came to us for prayer. ఒక వ్యక్తి మా దగ్గరికి ప్రార్థనకు వచ్చాడు. He was working in one company. ఒక కంపెనీలో అతను పనిచేస్తున్నాడు. And the project was over. ఆ ప్రాజెక్ట్ అతనికి అయిపోయింది. And he was about to lose his job. అతను ఉద్యోగాన్ని పోగొట్టుకోబోతున్నాడు. He knew suddenly that he will lose his job. అతనికి తన జాబ్ కోల్పోతున్నాడని నాకు తెలిసింది. And he is married and he had one daughter. అతనికి వివాహమై ఒక కూతురు కూడా ఉన్నది. He was in tension. What to do? ఏం చేయాలని తను బాగా బాధపడుతున్నాడు. He was worried about his future. అతను భవిష్యత్తు గురించి బాధపడుతున్నాడు. He came to us for prayer. మా దగ్గరికి ప్రార్థన కోసం వచ్చాడు. And suddenly the prophecy came to him. కానీ ప్రవచనం మాత్రమే అతనికి వచ్చింది. The same company which wanted to remove him will take him into higher position. ఏ కంపెనీ అయితే అతను తీసేయాలనుకుంటుందో అదే కంపెనీ వారు అతని మంచి స్థానంలో ఉంచారు. Oh, the prophecy said that the same company will take you and you will have a greater salary than now. ఆ ప్రవచనం ఏమనొచ్చిందంటే నీకున్న ఇప్పుడు సాలరీ కంటే ఇంకా ఎక్కువ సాలరీ తో ఆ జాబ్ లో ఉంటావని చెప్పింది. And exactly as we prophesied, the same company had taken him and put him in a higher position. అయితే ప్రవచించిన విధంగాని అదే కంపెనీలో అతను మంచి స్థానంలో ఉన్నాడు. But just imagine if he do not have prophecy, he will be in a confusion. అతనికి గనక ప్రవచనం లేకపోతే అతను అయోమయ స్థితిలో ఉండేవాడు. Ladies and gentlemen, understand this. సహోదరులారా మీరు దీన్ని అర్థం చేసుకోవాలి. Prophecy will give you direction in times of confusion. మీరు అయోమయలో ప్రవచనం మీకు ఒక మార్గాన్ని సూచిస్తుంది. Prophecy will tell you where to go when you do not know where to go. అనికి ఎక్కడికి వెళ్ళాలో తెలియనప్పుడు ప్రవచనము ఎక్కడికి వెళ్ళాలో చెప్తుంది. Oh, prophecy will tell you how to do things when you do not know how to do them. అనికి ఏం చేయాలో ఎలా చేయాలో తెలియనప్పుడు ప్రవచనము నీకు ఏ విధంగా చేయాలో తెలియజేస్తుంది. Prophecy will give you
direction. ఆ ప్రవచనము నీకు ఒక మార్గదర్శకంగా ఉంటుంది. Prophecy of God will break every bondage of the devil. ఆ సాతాను యొక్క ప్రతి బంధకాలను ప్రవచనము తెంచివేస్తుంది. The word which is revealed in the form of prophecy will punish every demon in the name of the Lord. Oh, then vakyalo nundi vachina prati maata satan yokka prati bandhakalni tenchi vestundi. Do you remember that there was one lady who came to Jesus? Oka stree yesu daggariki vachina sangatham meeku telusa? Her daughter was demonized. Aame kumarte dayam pattinde unnadi. And she was requesting Jesus, help my daughter. Aa yesu naganna naaku na sahayam cheyani adigindi. But Jesus was silent for some time. సమయం ఆయన జీసస్ సైలెంట్ గా ఉన్నాడు. And finally Jesus said, daughter, your faith is great. కాని జీసస్ ఏం చెప్పారంటే కుమారి నీ విశ్వాసం చాలా గొప్పది అని. And he said, it will be done to you according to your faith. ఓ నీ విశ్వాసాన్ని బట్టి నీకు జరుగుతుంది అన్నాడు. And Bible says her daughter was healed from the demonic attack at the same moment. ఈ క్షణంలో ఆమె కుమార్తె దయ్యం నుండి విడిపింపబడిందని బైబిల్ చెప్తుంది. హల్లెలూయా. హల్లెలూయా. Prophecy will deliver you from demonic oppression. ఆ బాబా ఆ దయ్యాల యొక్క ప్రతి బాధ నుండి ప్రవచనం నిన్ను విడిపిస్తుంది. హల్లెలూయా. హల్లెలూయా. Prophecy is the power of God. ఆ ప్రవచనము దేవుని యొక్క శక్తి. Prophecy is the anointing of God. ఆ ప్రవచనము దేవుని యొక్క అభిషేకమై ఉన్నది. Prophecy is the will of God. ఆ ప్రవచనము దేవుని యొక్క చిత్తమై ఉన్నది. Prophecy is the purpose of God. దేవుని యొక్క ఉద్దేశమై ఉన్నది. Prophecy is from the heart of God. ఆ ప్రవచనం అనేది దేవుని యొక్క హృదయం నుండి వచ్చింది. Oh, tonight may you have breakthrough in your life in the name of the Lord Jesus. ఆ యేసుక్రీస్తు నామములో మీకు గొప్ప అభివృద్ధి వచ్చును గాక. What are your situation? Maybe I'm speaking. Let every situation change in your life in the name of the Lord. మీరు ఏ పరిస్థితిలో ఉన్నప్పటికీ మీ పరిస్థితి యేసుక్రీస్తు నామములో మార్చబడును గాక. Hallelujah. Hallelujah. Let deliverance come upon you. విడుదల మీకు వచ్చును గాక. ఆమేన్. ఆమేన్. Say with me, ఆమేన్. నాతో చెప్పండి ఆమేన్. Sixth, prophecy reveals about your future success. ప్రవచనము మీ భవిష్యత్తు విజయాల గురించి తెలియజేస్తుంది. Prophecy reveals about your future success. ప్రవచనము మీ భవిష్యత్తు విజయం గురించి తెలియజేస్తుంది. Turn your Bibles to Book of Acts 18:9-10. అపొస్తల కార్యము 18:9-10 చూడండి. Paul was in a place called Corinth. కొరింథులో పౌలు ఉన్నాడు. And he was preaching the gospel. ఆయన ఒక సువార్తను ప్రకటిస్తున్నాడు. But he had a very tough time. అక్కడ చాలా పరిస్థితి తీవ్రంగా ఉన్నది. He was facing a very severe persecution. అక్కడ చాలా శ్రమను అనుభవిస్తున్నాడు. And Paul was about to leave that place. కానీ పౌలు ఆ ప్రదేశాన్ని విడిచిపోవాలనుకున్నాడు. But the Lord gave a prophecy to him. కానీ దేవుడు అతనికి ప్రవచనం ఇచ్చాడు. Acts 18:9. అపొస్తల కార్యం 18:9. The Lord said to Paul in the night by vision, Paul, do not be afraid any longer. Go on speaking and do not be silent, for I am with you. No man will attack you in order to harm you, for I have many people in this city. రాత్రి వేళ దర్శనమందు ప్రభు, నీవు భయపడక మాట్లాడము, మౌనంగా ఉండకము. నేను నీకు తోడయ్యున్నాను, నీకు హాని చేయటకు నీ మీదకి ఎవడనూ రాడు. ఈ పట్టణంలో నాకు బహు జనం ఉన్నదని పౌలుతో చెప్పాడు. Paul was thinking about the troubles he has in the place where he is ministering. అతను పరిచర్య చేసే ప్రదేశంలో చాలా ఆయన శ్రమల పాలవుతున్నాడు. He was preaching the gospel. అతను సువార్తను ప్రకటిస్తున్నాడు. But people are not responding to him. కానీ ప్రజలు స్పందన చూపించడం లేదు. And people are opposing him and persecuting him. ప్రజలు అతనికి వ్యతిరేకంగా ఉండి అతను శ్రమ పెడుతున్నారు. And he was about to leave that place. పౌలు ఆ ప్రదేశాన్ని విడిచిపోవాలనుకున్నాడు. But Bible says suddenly the Lord came to him in the night vision. కానీ రాత్రి వేళ దర్శనమందు ప్రభు వచ్చాడని బైబిల్ చెప్తుంది. ఓ లార్డ్ షేర్, ఓ పాల్, డు నాట్ బి అఫ్రైడ్ ఎనీ లాంగర్. ఆ పౌలు నువ్వు భయపడకము అని అన్నాడు. ఓ నో వన్ విల్ బి ఏబుల్ టు హార్మ్ యు. నీకు హాని చేయడానికి ఎవరు రాడు. స్టే ఇన్ దిస్ ప్లేస్. ఇక్కడే ఉండు. ఐ హావ్ ప్రొటెక్టెడ్ యు. నేను నిన్ను కాపాడుతాను. యు విల్ నాట్ డై హియర్. నువ్వు ఇక్కడ చనిపోవు. బట్ ఐ హావ్ మెనీ పీపుల్ ఇన్ దిస్ సిటీ. ఈ పట్టణంలో నాకు జనం ఉన్నదని ప్రభు చెప్పాడు. ఐ షుడ్ మినిస్టర్
ministry, many will turn to me through your ministry. పరిచర్య చేయుచుండగా అనేకులు నా నా వైపు తిరుగుతారు అని చెప్పి అన్నాడు. And Bible says that Paul settled there for 1.5 years. కానీ పౌలు అక్కడ సంవత్సరం ఉన్నాడు ఆ ప్రాంతంలో. And Bible says that there was a great revival in that city. కానీ ఆ పట్టణంలో గొప్ప ఉజ్జీవం వచ్చిందని బైబిల్ చెప్తుంది. Many turned to the Lord. అనేకులు దేవుని వైపు తిరిగారు. Oh, so many great churches were planted. అక్కడ అనేక చర్చిలు కట్టబడినాయి. All this happened just because of one prophecy he received from the Lord. ఆ దేవుని నుంచి వచ్చిన ప్రతి ఒక్క ప్రవచన ద్వారా ఇదంతా జరిగింది. Just imagine if there was no prophecy, what would Paul do? ఒక ప్రవచనమే లేకపోతే పౌలు ఏం చేసాడో ఒకసారి మీరు ఆలోచించండి. Paul would have packed up his luggage and gone to some other place. ఆ కానీ ఆ పౌలు తన సామాను సర్దుకొని వేరే ప్రాంతానికి వెళ్ళేవాడు. And he would have lost future success. అతడు తన భవిష్యత్ విజయాన్ని That is what many will do. అదే చాలా మంది చేస్తున్నారు. When something is going wrong, they pack up their luggage and they go. ఏదైనా నష్టం జరిగినప్పుడు వాళ్ళు సామాన్లు సర్దుకొని మళ్ళీ వేరే చోటుకు వెళ్ళిపోతారు. When they believe Jesus, when some difficult time comes, and they start disbelieving and they will not go to church. వారు ఏదైనా ప్రభు నమ్మిన తర్వాత ఏదైనా నష్టం జరిగితే వాళ్ళు విశ్వాసాన్ని వదిలేస్తారు. They need a prophecy. వారికి ప్రవచనం కావాలి. If your things are not going well, ladies and gentlemen, you have to hear personally from the Lord. మీ పరిస్థితులు అనుకూలంగా లేనప్పుడు సహోదరులారా మీరు దేవుని యొక్క స్వరాన్ని వినాలి. You can receive prophecy directly from the Lord if you are in a higher spiritual position. మీరు ఆత్మీయంగా మంచి ఎదుగుదలలో ఉంటే మీరు దేవుని నుంచి మీరు ప్రవచనం పొందుకోవచ్చు. If not, you can receive a prophecy from the anointed man of God and prophet. మీరు అలా లేకపోతే గనక మీరు ప్రవక్తల నుంచి మీరు ప్రవచనం పొందుకోవచ్చు. There are some issues you may not know what to do. కొన్ని సంగతులు మీరు ఏం చేయాలో మీకు తెలియకపోవచ్చు. You do not know what decision to take. సలహా తీసుకోవాలి నీకు తెలియకపోవచ్చు. But a prophecy will give you guidance. కానీ ప్రవచనము నీకు ఒక మార్గదర్శనం ఇస్తుంది. Hallelujah. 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 There was an old lady. ఒక స్త్రీ వృద్ధ స్త్రీ ఉన్నది. She came to us for prayer. ఆ స్త్రీ మా దగ్గరికి ప్రార్థనకు వచ్చింది. She was a government employee. ఆమె ప్రభుత్వ ఉద్యోగి. And she was retired. ఆమె రిటైర్ అయిపోయింది. But she was supposed to receive her pension. ఆమె తన పెన్షన్ పొందుకోవాల్సి ఉన్నది. But she did not receive pension for long time. చాలా కాలం వరకు ఆమె తన పెన్షన్ పొందుకోలేదు. And she said, oh, pray for me. ఆమె నా కోసం ప్రార్థన చేయండి అని అంది. As I was checking the realm of the spirit, the Lord showed me that there is a demon fighting against our pension. ఆమెను గురించిన ప్రార్థన చేసినప్పుడు ఆత్మలోకలను చూసినప్పుడు కొన్ని దురాత్మలు ఆమె పెన్షన్ కి వ్యతిరేకంగా పనిచేస్తున్నాయి. I rebuke that demon to leave in the name of the Lord. యేసుక్రీస్తు నామములో నా దురాత్మలు వెళ్ళిపోవాలని చెప్పాను. I prophesied that you will receive your pension in a short amount of time. కొద్ది కాలంలోనే నీ పెన్షన్ ను పొందుకుంటావని నేను ప్రవచించాను. Ladies and gentlemen, as I prophesied, she got her pension which was in pending for long time. చాలా కాలం పెండింగ్ లో ఉన్న ఆమె పెన్షన్ మేము ప్రవచించిన విధంగానే అతి త్వరలో పొందుకుంది. హల్లెలూయా. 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 What prophecy will do? ఆ ప్రవచనం ఏం చేస్తుంది? Prophecy will move the situations which are stagnant. ఆగా బంధించబడిన ప్రదాని ప్రవచనము దాన్ని తెరుస్తుంది. Prophecy will push the situation which is in stagnation. Prophecy will make things to move fast and speeder. ఆ ప్రవచనము అతి త్వరగా సులభంగా ముందుకు వెళ్ళడానికి పని చేస్తుంది. హల్లెలూయా. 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 If your things are not moving quicker, then you need a prophecy. మీ పనులు చక్కగా సాగకపోతే మీకు ప్రవచనం అవసరమే ఉన్నది. If you are in a same position for a long time, ladies and gentlemen, you need a prophecy. చాలా కాలంగా మీరు అదే పరిస్థితిలో ఉంటే మీకు ప్రవచనం కావాలి. Oh, if you are looking for some few
ఫ్యూచర్ సక్సెస్ దెన్ యూ నీడ్ ఏ ప్రొఫెసీ ఓ మీరు భవిష్యత్తు విజయం గురించి మీరు ఎదురు చూస్తూ ఉంటే మీకు ప్రవచనం కావాలి హల్లెలూయా హల్లెలూయా వాట్ ప్రొఫెసీ విల్ డు టు యూ ఆ ప్రవచనం నీకు ఏం చేస్తుంది ప్రొఫెసీ విల్ గివ్ యు మౌంటైన్ మూవింగ్ ఫెయిత్ ఆ ప్రవచనం నీకు పర్వతాలను పగలించగలిగిన విశ్వాసం ఇస్తుంది ప్రొఫెసీ విల్ గివ్ యు హోప్ ఆ ప్రవచనం నీకు నిరీక్షణ ఇస్తుంది యువర్ సిచువేషన్ మే నాట్ బి ఆల్ రైట్ రైట్ నౌ మీ పరిస్థితి మంచిగా ఉండకపోవచ్చు బట్ ప్రొఫెసీ విల్ సే కమ్ ఆన్ గెట్ అప్ గో యు విల్ బికమ్ గ్రేటర్ ఇన్ ద నేమ్ ఆఫ్ జీసస్ ఏం చెప్తుంది అంటే లే ధైర్యంగా నిలబడు నీకు గొప్ప విజయం ఉందని చెప్తుంది వెన్ డీమన్ సేస్ యు ఆర్ స్టూపిడ్ యు ఆర్ గుడ్ ఫర్ నథింగ్ దురాత్మలు నీ వల్ల ఏమీ కాదు నువ్వు పెద్ద వేస్ట్ గడవ అనొచ్చు బట్ ప్రొఫెసీ విల్ సే యు ఆర్ లవ్డ్ బై గాడ్ లుక్ ఎట్ ద ఫ్యూచర్ యు విల్ బి దేర్ ప్రొఫెసీ ఏం చెప్తుంది అంటే నువ్వు దేవుని చేత ప్రేమపడిన వాడివి నీకు గొప్ప ఆశీర్వాదం ఉందని చెప్తుంది అండ్ దట్ ఇస్ ద రీజన్ యు హావ్ టు రిసీవ్ యువర్ ప్రొఫెసీ అందుకనే మీకు మీ ప్రొఫెసీ మీరు పొందుకోవాలి ప్రొఫెసీ విల్ డిస్క్లోజ్ వేర్ యు విల్ బి ఆఫ్టర్ 5 ఆర్ 10 ఆర్ 20 ఆ ప్రవచనము నువ్వు 5 సంవత్సరాల తర్వాత 10 సంవత్సరాల తర్వాత నువ్వు ఎక్కడ ఉంటావు నీకు తెలియజేస్తుంది యు మే నాట్ హావ్ సక్సెస్ ఇన్ థింగ్స్ వాట్ యు డు నువ్వు ఏం చేస్తున్నావో దాంట్లో నీకు విజయం లేకపోవచ్చు బట్ లేడీస్ అండ్ జెంటిల్మెన్ ప్రొఫెసీ విల్ గివ్ యు సక్సెస్ అండ్ ఇమిడియట్ సక్సెస్ in the things that you do oh taritagate vijayanni pravachanam niki istundi hallelujah hallelujah stay with me natho cheppandi let prophecy move every situation in my life in the name of the lord prati paristhitilano pravachanam ఆ నా జీవితంలో నెరవేర్చబడిన గాక అని చెప్పాలి హల్లెలూయా హల్లెలూయా 7th prophecy reveals about very specific incidents prophecy will reveal about very specific situations oka paristhiti gurinchi oka pratyekamaina paristhiti gurinchi pravachanam telichestundi prophecy will reveal about a specific situation you will face anu edurukona boye oka pratyekamaina paristhiti gurinchi pravachanam cheptundi turn your bibles to gospel of luke chapter 19 29 untie it bring it here if anyone asks you why are you untying it you shall say the lord has need of it ఆ మీరు ఎదుటనున్న గ్రామమునకు వెళ్ళిడి అందులో మీరు ప్రవేశింపగానే కట్టబడి ఉన్న ఒక గాడిద పిల్ల మీకు కనబడును దాని మీద ఏ మనుషుడును ఎన్నడును కూర్చుండలేదు దాన్ని విప్పి తోలుకొని రండి and jesus was about to enter into jerusalem యేసు యెరూషలేముకి ప్రవేశించబోతున్నాడు and he had to fulfill the prophecy which says that king will be riding on a donkey రాజు ఒక గాడిద మీదకు వస్తాడు అని చెప్పి ప్రవచించిన ప్రవచనం నెరవేరబోతుంది he had to fulfill that prophecy ఆయన దాన్ని నెరవేర్చబోతున్నాడు and for that he needed donkey దాని కోసం ఆయనకు గాడిద అవసరము and that's why jesus said to disciples అందుకని ఆయన శిష్యులకు చెప్పాడు గో ఇన్ టు ద విలేజ్ విచ్ ఇస్ నియర్ టు యూ మీ దగ్గరలో ఉన్న ఒక గ్రామానికి వెళ్ళండి హి వాస్ ప్రొఫెసింగ్ దేర్ అక్కడ ప్రవచించాడు యాస్ యు ఎంటర్ యు విల్ ఫైండ్ ఎ డాంకీ మీరు ప్రవేశించగానే మీకు ఒక గాడిద పిల్ల కనపడుతుంది అన్నాడు ఓ యు విల్ ఫైండ్ ఎ డాంకీ మీకు గాడిద పిల్ల కనపడుతుంది అన్నాడు ఓ హల్లెలూయా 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 and jesus said you will find a donkey yesu meeku gaadi pilla karugontaru ani cheppadu untie it akadi aa kattabadina gaadi pilla remove it aa adiga kattabadani gaadi pilla bring that donkey near to me aa naa degariki aa gaadi pillani teeskurandi annadu what verse 32 says ikkada 32 lo em cheppabadutundi so those who were sent away and found it just as he had told them pampabadina varu velli ayantha tama cheppinattu gaane kanugoni bible says that
as he said to them, they found the donkey exactly in the exact place. ఆయన వారికి చెప్పిన విధంగానే ఆ గాడిద పిల్లను అదే ప్రదేశంలో వాళ్ళు కనుగొన్నారు. హల్లెలూయా. హల్లెలూయా. And this prophecy was fulfilled. ఆ ఈ ప్రవచనం నెరవేర్చబడింది. Oh, prophecy will reveal about a specific situation that you have gone through in the past. ఓ మీకు ఆ ప్రవచనము మీరు అనుభవించిన ప్రతి పరిస్థితిని తెలియజేస్తుంది. Oh, prophecy may reveal about the situation that you are going through currently. మీరు ఇప్పుడు వెళ్తున్న పరిస్థితిని బట్టి కూడా ప్రవచనం చెబుతుంది. And that is why you need prophecy. అందుకని మీకు ప్రవచనం కావాలి. Oh, recently one man came to us for prayer. ఒక వ్యక్తి మా దగ్గరికి ప్రార్థన కోసం వచ్చాడు. As I was prophesying, suddenly I saw him outside of the complex. I saw him standing outside of a shopping mall. నేను అతని గురి అతను చూస్తున్నప్పుడు స్పిరిట్ లో ఒక షాపింగ్ మాల్ దగ్గర బయట షాపింగ్ మాల్ బయట నేను చూస్తున్నాను. As I was checking in the spirit, I was seeing him having some verbal quarrel with somebody. నేను ఆత్మలోకంలో చెక్ చేస్తున్నప్పుడు అతడు ఒక దుర్భాషల మాట్లాడు నేను విన్నాను. I was telling him, what is that I'm seeing? You are fighting with somebody outside of the complex. అలా షాపింగ్ మాల్ బయట నువ్వు ఎవరితో పోట్లాడుతున్నావు అని అడిగాను. And I told him that I told the name of that man. నేను అతని ఆ వ్యక్తి పేరు కూడా నేను చెప్పాను. And I told him that he came to ask him to clear the debts. నేనేం చెప్పాను, అతడు అప్పును తీర్చమని అడగడానికి దగ్గరకు వచ్చాడు అని చెప్పాను. అండ్ బికాస్ దిస్ మ్యాన్ డిడ్ నాట్ హావ్ మనీ అండ్ హీ వాస్ క్వారెలింగ్ విత్ హిమ్, ఈ వ్యక్తి దగ్గర డబ్బులు లేవు కాబట్టి అతని మీద పోట్లాడడం మొదలు పెట్టాడు. ఐ ఆస్క్డ్ హిమ్ వెన్ ఇట్ హ్యాపెండ్, ఇది ఎప్పుడు జరిగింది అని అడిగాను. హీ కన్ఫెస్డ్ అండ్ సెడ్ దట్ ఇట్ జస్ట్ హ్యాపెండ్ లాస్ట్ వీక్ అగో, గత వారమే ఇది జరిగిందని అతను మాతో చెప్పాడు. వాట్ ఈస్ ద షాపింగ్ మాల్ దట్ ఐమ్ సీయింగ్, అదేది నేను చూసా షాపింగ్ మాల్ ఏంటని అడిగాను. He said that he works in that shopping mall. అతడు ఆ షాపింగ్ మాల్ లో పని చేస్తాడని. And who was that person? ఎవరు ఆ వ్యక్తి ఎవరు అని అడిగాను. He said that he was a financier. ఆయన ఒక ఫైనాన్సర్ అని చెప్పాడు. Why did he come there? అతను అక్కడ ఎందుకు వచ్చాడు? He said that he came there to ask him for money to clear the debts. అతడు అక్కడికి వచ్చి అతను అప్పు తీర్చమని అడగడానికి అక్కడికి వచ్చాడు. I asked him, why are you shouting on him? ఎందుకు అతని మీద అరుస్తున్నావు అని అడిగాను. Because I did not have money, I was angry on him only to so that he can go out of that place. నా దగ్గర డబ్బు లేవు గనక అతని మీద నా అరిస్తే అతడు అక్కడి నుంచి వెళ్ళిపోతాడని అరిశారు అన్నాడు. See, he came only for the first time. అతను మా దగ్గర మొదటిసారిగా వచ్చాడు. I do not know about his situation at all. అతని పరిస్థితి గురించి నాకు అసలు ఏమీ తెలియదు. But as I was moving in the spirit of prophecy, I picked up a specific situation. నేను ప్రవచనాత్మకంలో ఉన్నప్పుడు నేను ఒక పరిస్థితిని దేవుడు నాకు చూపించాడు. It exactly happened. అదే విధంగా జరిగింది. There was no way for me to know about this. నాకు తెలిసే అవకాశం లేనే లేదు దీని గురించి. But I came to know about this because of the spirit of prophecy. ప్రవచన ఆత్మ ద్వారా మాత్రమే నేను తెలుసుకోగలిగాను. Hallelujah. Hallelujah. Oh, tonight the spirit of prophecy is very strong upon me. ప్రవచన ఆత్మ ఈ రాత్రి కాల సమయం నా మీద బలంగా ఉన్నది. No matter what your struggle may be, you shall receive your prophecy. మీరు ఏ పరిస్థితిలో ఉన్నా మీరు ప్రవచనాన్ని మీరు పొందుకోండి. I am prophesying to you. నేను మీకే ప్రవచిస్తున్నాను. Ladies and gentlemen, I am prophesying to you in the name of the Lord. సహోదరి సహోదరులారా, నేను మీకు యేసుక్రీస్తు నామములో ప్రవచిస్తున్నాను. Oh, I prophesy the power of God is moving in your life. మీ జీవితంలో దేవుని యొక్క శక్తి మీ జీవితంలో కదులుగాక. I prophesy that every problem that is tormenting you will flee from you in the name of the Lord. ప్రేమమును బాధించే ప్రతి సమస్య మీ నుంచి వెళ్లిపోవాలని యేసుక్రీస్తు నామములో ప్రవచిస్తున్నాను. I prophesy that you will become the head in the name of Jesus. మీరు తలగా ఉంటారు యేసుక్రీస్తు నామములో ప్రవచిస్తున్నాను నేను. I prophesy that you will be a blessing in the name of Jesus. మీరు ఆశీర్వాదంగా ఆశీర్వాదకరంగా ఉంటారని యేసుక్రీస్తు నామములో ప్రవచిస్తున్నాను. I release you into your destiny. మీ గమ్యం వైపు నేను మిమ్మల్ని నడిపిస్తున్నాను. I release every plan and the purpose that God has for you. దేవుడు నీ జీవితంలో కలిగి ఉన్న ప్రతి గమ్యాన్ని మీకు విడుదల చేస్తున్నాను. Ladies and gentlemen, సహోదరి సహోదరులారా, receive your prophecy in the name of Jesus. యేసుక్రీస్తు నామములో మీ ప్రవచనాన్ని మీరు పొందుకోండి. I prophesy that your situation will
will change. మీ పరిస్థితి మారును గాక నేను ప్రవచిస్తున్నాను. I prophesy that your sickness is healed. మీ రోగము స్వస్థపడును గాక అని ప్రవచిస్తున్నాను. I prophesy that your family is united in the name of Jesus. మీ కుటుంబము కట్టబడాలని యేసుక్రీస్తు నామములో ప్రవచిస్తున్నాను. I prophesy that every demon that is tormenting you will catch fire and leave you in the name of Jesus. మిమ్మల్ని బాధించే ప్రతి దురాత్మ యేసుక్రీస్తు అగ్ని చేత మిమ్మల్ని విడిచిపోవాలని ప్రవచిస్తున్నాను. Ladies and gentlemen, సహోదరి సహోదరులారా, receive this prophecy. మీరు ఈ ప్రవచనం పొందుకోండి. This is for you. ఈ ప్రవచనము నీకే. God is speaking to you through me. ఓ దేవుడు నాతో మాట్లాడుతున్నాడు. Oh God is speaking to you through me. ఆదమ్య నా ద్వారా దేవుడు మీతో మాట్లాడుతున్నాడు. I am under the anointing of the Holy Spirit. నేను దేవుని యొక్క అభిషేకంలోనే ఉన్నాను. This month is the month of prophecy for you. యో ఈ మాసమంతా మీకు ప్రవచనాత్మకమైన మాసము. In this month you will discover your destiny. ఓ మీరు మీకు గమ్యాన్ని మీరు తెలియజేస్తుంది. Oh in this month you will find out why you are born in this world. ఆమె ఈ మాసంలో మీరు ఈ లోకంలో ఎందుకు పుట్టారో మీరు తెలుసుకుంటారు. You will discover what is the purpose of God in your life. దేవుడు నీ జీవితంలో కలిగి ఉన్న ఉద్దేశం ఏంటో మీరు తెలుసుకుంటారు. Ladies and gentlemen, change your direction. సహోదరి సహోదరులారా, మీ గమ్యాన్ని మార్చండి. Brother, you are going in a wrong direction. సహోదరుడా, నువ్వు వేరొక మార్గంలో చెడు మార్గంలో వెళ్తున్నావు. Oh sister, you are doing a wrong thing. సహోదరి, నువ్వు తప్పు మార్గంలో చేస్తున్నావు. That is not what God wants you to do. దేవుడు అది నీ చేతిలో అట్లా చేయాలని కోరగడం లేదు. You are in the wrong place. నువ్వు చెడు మార్గంలో ఉన్నావు. Receive your prophecy. మీ ప్రవచనాన్ని పొందుకోండి. Oh, come out of the wrong place into the right place. ప్రతి తప్పు మార్గం నుంచి మంచి మార్గంలోకి రండి. హల్లెలూయా, హల్లెలూయా. Lift up your both hands. మీ రెండు చేతులు ఎత్తండి. Lift up your both hands. మీ రెండు చేతులు ఎత్తండి. Say with me. నాతో చెప్పండి. Holy Spirit. పరిశుద్ధాత్మడా. Holy Spirit. పరిశుద్ధాత్మడా. I want to know your purpose in my life. నా జీవితంలో కలిగి ఉన్న ప్రతి ఉద్దేశాన్ని తెలుసుకోవాలనుకుంటున్నాను. I have wasted a lot of my life. నా జీవితం అంతా వేస్ట్ చేశాను. I served the devil many times. నేను సాతాన్ని చాలా సార్లు ఆరాధించాను. Oh Holy Spirit. ఓ పరిశుద్ధాత్మడా. Oh reveal your plan to me. నా జీవితాన్ని యొక్క ప్లాన్ నాకు తెలియజేయండి. Pray like this, ladies and gentlemen. సహోదరి సహోదరులు, ఈ విధంగా ప్రార్థించండి. I am willing to obey whatever you reveal to me. నువ్వు నాకు ఏదైతే తెలియపరుస్తావు దానికి నేను విధేయులు అనుకుంటున్నాను. I will obey your plan in my life. నా జీవితంలో కలిగి ఉన్న ప్రతి ఉద్దేశం కొరకు నేను విధేయులు అవ్వాలనుకుంటున్నాను. As you are praying, I am seeing the power of God is touching you. మీరు అలా ప్రార్థిస్తుండగా దేవుని యొక్క శక్తి మిమ్మల్ని తాగడం చూస్తున్నాను. Oh, I am seeing that you are hearing the voice of God. మీరు దేవుని యొక్క స్వరం వినడం నేను చూస్తున్నాను. I am seeing the angels are changing your direction. మీ యొక్క మార్గాన్ని దేవదూతలు మార్చడం చూస్తున్నాను. Oh, I see that Holy Spirit is putting a strong desire. పరిశుద్ధాత్మను మీలో ఒక గొప్ప ఆశను పుట్టిస్తున్నాడు. Your feelings are changing. మీ ఆలోచనలు మారుతుంటాయి. Oh, your direction is changing. మార్గం మారుతుంది. You will walk in the path that God has for you. దేవుడు నిన్ను ఏ మార్గంలో నడిపించాలనుకుంటున్నాడు ఆ మార్గంలో నడుచుదు గాక. God's plan is best for you. దేవుని యొక్క ఉద్దేశం మంచిది, నీ పట్ల మంచిదే ఉన్నది. God's plans are greater plans for you than your own plans. నీ ప్లాన్ కన్నా నీ పట్ల దేవుడు కలిగి ఉన్న ప్లాన్ చాలా గొప్పది. ఇప్పుడే మీ అభిషేకం మీరు పొందుకోండి. మీ అభిషేకాన్ని పొందుకోండి. This anointing will reveal your prophecy. ఈ అభిషేకము నీ యొక్క ప్రవచనాన్ని విడుదల చేస్తుంది. This anointing will reveal your destiny. ఈ ప్రవచనము మీ యొక్క గమ్యాన్ని విడుదల చేస్తుంది. This anointing will change you. ఈ అభిషేకము నిన్ను మారుస్తుంది. Ladies and gentlemen. సహోదరి సహోదరులారా. Follow this month. ఈ నెలంతా మమ్మల్ని ఫాలో అవ్వండి. You will hear the revelations about prophecies. ప్రవచన గురించి నా ప్రత్యక్షతలు మీరు వింటారు. I will teach you about the difference between Old Testament prophecy and New Testament prophecy. పాత నిబంధనలో ఉన్న ప్రవచనాలు కొత్త నిబంధనలో ప్రవచనాల మధ్య తేడా ఏంటో మీకు నేను చెప్తుంటాను. I will teach you about what is the difference between Old Testament prophet and New Testament prophet. పాత నిబంధన ప్రవక్తలకు కొత్త నిబంధన ప్రవక్తలకు మధ్య తేడా ఏంటో మీకు నేను చూపిస్తాను. హల్లెలూయా, హల్లెలూయా. Today I taught you a few things. నేను ఇప్పుడు మీకు కొన్ని విషయాలు మీకు చెప్పాను. What prophecy reveals in your life? ప్రవచనము నీ జీవితంలో ఏంటి విడుదల చేస్తుంది? First, మొదటిగా prophecy reveals and releases the blessing of God. ప్రవచనము దేవుని యొక్క ఆశీర్వాదాలను విడుదల చేస్తుంది. And secondly,
రెండవది ప్రొఫెసీ రివీల్స్ అబౌట్ యువర్ డెస్టినీ. మన యొక్క గమ్యాన్ని గమ్యం ఏంటో ప్రవచనం విడుదల చేస్తుంది. థర్డ్లీ ప్రొఫెసీ రివీల్స్ అబౌట్ యువర్ కాలింగ్ అండ్ మినిస్ట్రీ. నీ పరిచర్య గురించి నీ పిలుపుని గురించి ప్రవచనం తెలియజేస్తుంది. ఫోర్త్ నాలుగవది ప్రొఫెసీ రివీల్స్ అబౌట్ ద కమింగ్ డేంజర్స్ రాబోయే ప్రమాణాల గురించి ప్రవచనం తెలియజేస్తుంది. ఫిఫ్త్ ఐదవది ప్రొఫెసీ రివీల్స్ అబౌట్ ద బ్రేక్ త్రూ ప్రవచనం ఒక గొప్ప అభివృద్ధిని గురించి తెలియజేస్తుంది. సిక్స్ ఆరవది ప్రొఫెసీ రివీల్స్ అబౌట్ యువర్ ఫ్యూచర్ సక్సెస్ రాబోయే జీవిత గమ్యం గురించి ప్రవచనం తెలుపుతుంది. సెవెంత్ ఏడవది ప్రొఫెసీ రివీల్స్ అబౌట్ స్పెసిఫిక్ సిచువేషన్స్ ఒక ప్రత్యేకమైన పరిస్థితి గురించి ప్రవచనం తెలియజేస్తుంది. లెట్ ద పవర్ ఆఫ్ ప్రొఫెసీ టచ్ యు వేర్ ఎవర్ యు ఆర్ వెన్ మీరు ఎక్కడ ఉన్నప్పటికీ ప్రవచనం యొక్క శక్తి మిమ్మల్ని తాకును గాక. వెదర్ యు ఆర్ ఇన్ ద చర్చ్ వాచింగ్ ఫ్రమ్ ఎనీవేర్ ఎల్స్ లెట్ ద పవర్ అండ్ ద అనాయింటింగ్ ఆఫ్ ప్రొఫెసీ టచ్ యు ఇన్ ద నేమ్ ఆఫ్ జీసస్. మీరు ఎక్కడ నుండి చూసినప్పటికీ మీరు సంఘంలో ఉన్నప్పటికీ ప్రవచనం యొక్క శక్తి మిమ్మల్ని తాకును గాక. May you receive your prophecy. మీ యొక్క ప్రవచనాన్ని మీరు పొందుకోండి. May you walk in the anointing of God. దేవుని యొక్క అభిషేకంలో మీరు నడుచుదురు గాక. God bless you. దేవుడు మిమ్మల్ని అందరిని దీవించును గాక. God bless you. దేవుడు మిమ్మల్ని దీవించును గాక. Oh, may you walk in the blessing of God. దేవుని యొక్క ఆశీర్వాదాలు మీరు